ޑީޕީއެސް ޓެލެކްލާސް. އަލްޙަމްދުލިއްލާހި ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި ވަޢަލާ އާލިހި ވަޞަޙްބިހި އަޖްމަޢީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ހަފްތާގައިވެސް ގްރޭޑް 6ގެ އިސްލާމާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ޢަލީ. މި ހަފްތާގަ ތިކުދިންނަށް ފިލާވަޅުގަ ސޯ ހިއްސާކޮށްލަދޭނީ ތިކުދިން ކުރިން ކިޔާދީފަ ހުރި ފިލާވަޅެއް އިތުރަށް ހަނދާންކޮށްލުމުގެ ގޮތުން. މި ފިލާވަޅު ވާނެ ތިކުދިން ކޮންމެ މަހަކު ނަގާ ޓެސްޓު ތެރެއިން ޓެސްޓަށްވެސް ފަސޭހަވެގެންދާ އެހީއަކަށް. އެމަ ތިކުދިން ވާނެ މި ފިލާވަޅު ވަރަށް ރަނގަޅަށް އަޑުއަހާލާފަ ހަވާލުކުރެވޭ މަސައްކަތް ވަރަށް ރަނގަޅަށް ނިންމާލަދޭ. ހިނގާ ފެށުމުގެ ކުރިން އަވަހަށް ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ކޮބާ ހުރިހާ ދަރިވަރުން؟ ކިހިނެއް ހާލު؟ އުއްމީދު ކުރަނީ ހުރިހާ ދަރިވަރުން ވެސް ހެޔޮ ހާލުގަ ވާނެ ކަމަށް. މި ހަފްތާގެ ސޯ މި ބައްދަލުކުރީ ކުރިން ތިޔަ ދަރިވަރުންނަށް ހިއްސާ ކޮށްފައިވާ ފިލާވަޅަކާއިގެން. އުއްމީދު ކުރަނީ މި ފިލާވަޅު ވެސް ރަނގަޅަށް އަޑުއަހާފަ ތިޔަ ދަރިވަރުން މި ފިލާވަޅުން ސޯ ތިޔަ ދަރިވަރުންނަށް އަމާޒުކުރާ ދެ މަސައްކަތްވެސް ވަރަށް ރަނގަޅަށް ނިންމާލަދޭނެ ކަމަށް. ކުރިން ބުނިހެން މި ހަފްތާގަސް މި ނަގާދެނީ ކުރިން ޓެލެކްލާހުގަ ނަގާދީފައިވާ ފިލާވަޅެއްކަމުގައިވާ އަވަށްޓެރިން. ފިލާވަޅު ދިއުމުގެ ކުރިން ސޯ ތި ދަރިވަރުންނަށް ދައްކާލާނަން ތަސްވީރެއް. މިހާރު ތިޔަ ދަރިވަރުންނަށް ފެންނަ ތަސްވީރަކީ އެއީ ތިކުދިން ސިފަކޮށްލާ އެއީ ކޮންމެސް އެއް އަވަށެއްގެ ވަކި ހިސާބެއްކަން. މި އަވަށުގެ މެދުގަ މި އިންނަނީ ހާއްސަކުރެވިފަ ގޮޅިއަކީ އެއީ އެ އަވަށުގެ ޓީޗަރެއްގެ ގެ. އެގެއަށް މި ކިޔަނީ ކޮކާގެ. ދެން މިއޮތީ ކަނާތްފަރާތް. ކަނާތްފަރާތުގަ މިއޮތީ މުދައްރިސްގެ ބޮޑުދައިތަގެ ގެ. އެގެއަށް މި ކިޔަނީ އަލަމާގެ. ދެން ހިތަށް ފިނިވާގެ، ސައިޑްރިވާ، ނޫރާނިމާގެ، ތޯތާގެ އަދި ވާތްފަރާތުގަ މިއޮތީ ބިދޭސީ ނަރުހުންތަކެއް އުޅޭ ގެ. މިގެއަށް މި ކިޔަނީ އުދަރެސް. މީ ރަށުން ބޭރުން ނުވަތަ ރާއްޖޭން ބޭރުން އައިސްފައިވާ ނަރުހުންތަކެއް. މީ ރާއްޖެ މީހެއްގެ ގެއެއް. އެހެންނަމަވެސް ކުއްޔަށް ދީގެން ބިދޭސީންތަކެއް މި އުޅެނީ. މިގެއަށް މި ކިޔަނީ އުދަރެސް. އެއަށްފަހު ރެޑް ރޯސް. އަދި މީގެ އިތުރުން ހަމަ އެރަށަށް ރާއްޖޭން ބޭރުން ހިޖުރަކޮށްފައިވާ މިސްރުގެ ހާފިޒެއް އުޅޭ ގެ. މިވެސް ކުއްޔަށް ދޫކޮށްފައިވާ ގެ. މިގެއަށް މި ކިޔަނީ ދޫރެސް. އެމަ މިހާރު ވިސްނާބަލަ މި ތަސްވީރަށް ބަލާލާ ތިޔަ ދަރިވަރުން އަވަށްޓެރިންނަކީ ކޮބާކަން. ހުރިހާ ދަރިވަރުން މިހާރު ވިސްނާލާފިންދޯ އަވަށްޓެރިންނަކީ ކޮބާކަން. ހެޔަ ޖަވާބު ކިޔާދިނުމުގެ ކުރިން ހިނގާ މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ދަސްކުރާނީ ކޯއްޗެއްކަން ބަލާލަން. މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ދަސްކުރާނީ އަވަށްޓެރިންނަކީ ކޮބާކަން އެނގި އެމީހުންނަށް ކަމޭހިތާ އިޙްތިރާމް ކުރާނެ ގޮތް ހާމަކުރަން. ހަމައެއާއެކު މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ކާމިޔާބުވާނީ އަވަށްޓެރިންނަކީ ކޮބާކަން އެނގި އެމީހުންނަށް ކަމޭހިތާ އިޙްތިރާމް ކުރާނެ ގޮތް ލިޔުމުން. ދެން ހިނގާ އަވަހަށް ލަސްނުކޮށް މިއަދުގެ ފިލާވަޅައިން ކުރިއަށްދަމާ. މިއަދުގެ ފިލާވަޅަކީ އަވަށްޓެރިން. އެހެންނު؟ ކޮބާ ދަރިވަރުން ބުނެބަލަ އަވަށްޓެރިންނަކީ ކޮބާކަން؟ މާޝާﷲ، ހަނދާން އެބަހުރި ދޯ؟ ތި ޖަވާބު ދިނީ ވަރަށްވެސް ރަނގަޅަށް. އަވަށްޓެރިންނަކީ ތިމާ ދިރިއުޅޭ ގޭ ވަށައިގެން އުޅޭ ގެތަކުގަ ދިރިއުޅޭ މީހުން. އެހެންމަ ހުރެދާނެ ތިޔަ ދަރިވަރުންގެ ގެ ކައިރީގަ ހުސް މީހަކު ނޫޅޭ ގެ. އެހެންމަ އެގެއަކަށް ނުކިޔާނެ އެއީ އަވަށްޓެރިން ގެއެކޭ. އެހެން ނަމަވެސް ދެން ހުރި ގެތަކުގަ ދިރިއުޅޭ ކަމަށް ވާނަމަ، ތި ގޭ ވަށައިގެން ނުވަތަ ތި ދަރިވަރުން ގޭ ވަށައިގެން އެތަނެއްގަ ވަށައިގެންވާ ގެތަކުގަ ދިރިއުޅޭ މީހުން މިވަނީ އަވަށްޓެރިންނަށް. އެމަ ކުރިން ސޯ ދައްކާލި ފޮޓޯ މިހާރު ތި ދަރިވަރުންނަށް މި ފެންނަނީ. އެމަ އަވަށްޓެރިންނަކީ ކޮބާކަން ވަރަށް ރަނގަޅަށް މިހާރު ތި ދަރިވަރުންނަށް ސާފުވެއްޖެ ދޯ؟ މިއޮތީ އަވަށްޓެރިން ބެހިގެންވާ ބައިތައް. އަވަށްޓެރިން ބެހިގެން ވަނީ މައިގަނޑު ތިން ބައެއް. ފުރަތަމަ ތި ދަރިވަރުންނަށް ސޯ ހިއްސާކޮށްލާނީ އޭގެ ތެރެއިން ފުރަތަމަ ބައި. އެއީ އާއިލީ ގޮތުން ގުޅުން ހުރި އަވަށްޓެރިން. ހިނގާ އެއްކަލަ ހިއްސާކުރި ފޮޓޯއެއް ބަލާގެން އާއިލީ ގޮތުން ގުޅުން ހުރި އަވަށްޓެރިންނަކީ މިތަނުން ކޮން ބައެއްކަން ހޯދާލަން. ސޯ ބުނިހެން މިއަދުގެ އަސްލު މެއިން ނުވަތަ ބޮޑު ގެއެއް ގޮތުގަ ސޯ މި ބަލަނީ މުދައްރިސްގެ ގެ، ކޮކާގެ. ދެން މި ތަސްވީރުން މުދައްރިސްގެ ގެއިން ނުވަތަ ކޮކާގެއިން އާއިލީ ގޮތުން، މުދައްރިސަށް އާއިލީ ގޮތުން ގުޅުން ހުންނަ ފަރާތަކީ މުދައްރިސްގެ ބޮޑުދާތަ. އެހެން އެއީ އަލަމާގެ. އެހެން މިހިރީ ތިޔަ ދަރިވަރުންނަށް މިހާރު ތި ފެންނަނީ މުދައްރިސްގެ ގެ، ކޮކާގެ، މުދައްރިސްގެ ބޮޑުދާތަގެ އެއީ އަލަމާގެ. އެހެން މި ތަސްވީރު މުދައްރިސްގެ އާއިލީ ގޮތުން ގުޅުން ހުރި ފަރާތަކީ މުދައްރިސްގެ ބޮޑުދާތަގެ ގެ އެއީ އަލަމާގެ. އެހެންމަ މުދައްރިސަށް މި އާއިލީ ގޮތުން އެބަ އަދާކުރަންޖެހޭ ތިން ހައްގެއް. އެއީ މުސްލިމަކަށް ވީތީ އަދާކުރަންޖެހޭ ހައްގާ، ގާތްތިމާގެ މީހަކަށް ވީތީ އަދާކުރަންޖެހޭ ހައްގާ، އަދި އަވަށްޓެރިޔަކަށް ވީތީ އަދާކުރަންޖެހޭ ހައްގު. އެހެންމަ އާއިލީ ގޮތުން ގުޅުން ހުރި ފަރާތަކަށް އެބަ އަދާކުރަންޖެހޭ ތިން ހައްގެއް. އެހެންމަ ހުރިހާ ކުދިންނަށް ވެސް މިހާރު އެ ތިން ހައްގަކީ ކޮބާކަން އެނގިއްޖެ ދޯ؟ ވަރަށް ރަނގަޅު، މާޝާﷲ. ކުރިއަށް މިއޮތީ އަވަށްޓެރިން ބެހިގެންވާ ދެވަނަ ބައި. އަވަށްޓެރިންގެ ތިން ބައެއްވާއިރު ދެވަނަ ބައެއް ގޮތުގަ މި ހިމެނެނީ ދީނީ ގޮތުން ގުޅުންހުރި އަވަށްޓެރިން. އެހެންނު؟ މި މައުލޫމާތުތައް ވެސް ހިއްސާކޮށްލާނީ އެއްކަލަ ތަސްވީރު ބޭނުންކޮށްލައިގެން. މިހާރު ތިޔަ ދަރިވަރުންނަށް ތި ފެންނަނީ އެއްކަލަ ތަސްވީރު ދީނީ ގޮތުން ގުޅުންހުރި އަވަށްޓެރިން. އެހެންނަމަވެސް މި ތަސްވީރުން ކުރީ ދެއްކި ތަސްވީރު ތެރެއިން އެއް ފޮޓޯ މަދު ދޯ؟ އެ ކޮން ފޮޓޯއެއްބާ؟ އަޅެ ވިސްނާލާ ބުނެބަލަ. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެއީ ބިދޭސީ ނަރުހުން އުޅޭ އުދަރެސްގޭ ދޯ؟ ކީއްވީބާ މިބަޔަށް އެގޭ ނައީ؟ މާޝާﷲ. އެއީ ދީނީ ގޮތުން ގުޅުންހުރި އަވަށްޓެރިންނަށް ނުވާތީ. އެހެންނު؟ އަހަރެމެންނަކީ އިސްލާމް ދީން. އެހެންމަ މިހާރު މިތަނުން ފާހަގަކޮށްފަ މީނީ އިސްލާމް ދީން ނުވަތަ ދީނީ ގޮތުން ގުޅުންހުރި އަވަށްޓެރިން. ކީއްވެ މިސްރުގެ ހާފިޒް މިތަނަށް މިއައީ؟ އެ ބިދޭސީއެއްނު. ވަރަށް ރަނގަޅު. ބިދޭސީއެއް ކަމުގަ ވިޔަސް މިސްރަކީ އެއީ އިސްލާމީ ގައުމެއް. ހާފިޒުންނަކީ އެއީ ގުރުއާން ހިތުދަސްކޮށްގެން އުޅޭ ފަރާތްތައް. އެހެންމަ މުސްލިމަކަށް ވީތީ ދީނީ ގޮތުން ގުޅުންހުރި އަވަށްޓެރިޔަކަށް ވާނެ. އެހެންމަ މިހާރު ތި ދަރިވަރުންނަށް ތި ފެންނަނީ މި ހިއްސާކުރި ތަސްވީރު ދީނީ ގޮތުން ގުޅުންހުރި އަވަށްޓެރިން. މުދައްރިސްގެ ބޮޑުދާތަގެ ގެ އަލަމާގެ، ހިތަށްފިނިވާގެ، ސައިޑް ރިވާ، ނޫރާނިމާގެ، ރެޑް ރޯސް، ތޯތާގެ އަދި މިސްރުގެ ހާފިޒު ދިރިއުޅޭ ގެ ދޫރެސް. ދެން ހިނގާ މިފަދަ މީހުންނަށް އަދާކުރަންޖެހެނީ ކޮންކޮން ހައްގުތަކެއްތޯ؟ ދީނީ ގޮތުން ގުޅުންހުރި އަވަށްޓެރިންނަށް އަދާކުރަން އެބަޖެހޭ ދެ ހައްގެއް. އެހެންމަ އެއީ އަވަށްޓެރިޔަކަށް ވީތީ އަދާކުރަންޖެހޭ ހައްގާ، އަދި މުސްލިމަކަށް ވީތީ އަދާކުރަންޖެހޭ ހައްގު. އެހެންމަ ސޯ އުއްމީދު ކުރަން މިހާރު ދީނީ ގޮތުން ގުޅުންހުރި އަވަށްޓެރިން އަދާކުރަންޖެހޭ ހައްގު ވަރަށް ރަނގަޅަށް އެނގެން ދާނެ ކަމަށް. މިއޮތީ އަވަށްޓެރިން ބެހިގެންވާ ބައިތަކުގެ ތެރެއިން އެންމެ ފަހު ބައި. އެއީ ތިންވަނަ ބައި. ތިންވަނަ ބަޔަކީ ދީނީ ގޮތުންނާ އާއިލީ ގޮތުން ގުޅުން ނެތް އަވަށްޓެރިން. މިބަޔަށް އަންނާނެ އެއްކަލަ ތަސްވީރުން ކޮން ގެއެއްބާ؟ މާޝާﷲ. މިބަޔަށް އަންނާނީ އެއްކަލަ ބިދޭސީ ނަރުހުންތައް އުޅޭ ގެ، އުދަރެސްގެ. އެހެންނު؟ އެ ކީއްވެ؟ ދީނީ ގޮތުން ވެސް ގުޅުމެއް ނެތް، އަދި އާއިލީ ގޮތަކުން ވެސް ގުޅުމެއް ނެތް. އެހެންނަމަވެސް އަވަށްޓެރިންނަކަށް އެބަވޭ އެ ތިމާގޭ ނުވަތަ މުދައްރިސްގޭ ވަށައިގެންވާ ގޭތެރޭގަ ނުވަތަ ގޭތަކު ތެރޭގަ މި ގެ ހިމެނޭތީވެ. ދެން ހިނގާ ދީނީ ގޮތުންނާ އާއިލީ ގޮތުން ގުޅުން ނެތް އަވަށްޓެރިން އޮތީ ކޮން ހައްގެއްތޯ ބަލާލަން. މީގަ މިއޮތީ އެންމެ ހައްގެއް. މި މީހުންނަށް އަދާކުރަން މިޖެހެނީ އެންމެ ހައްގެއް. އެއީ ހަމައެކަނި އަވަށްޓެރިޔާގެ ހައްގު. އެހެންމަ ދީނީ ގޮތުންނެއްވެސް އަދި އާއިލީ ގޮތުންވެސް އަދާކުރަންޖެހޭ ހައްގެއް ނުވޭ. މިފަރާތަށް ހަމަ އަދާކުރަންޖެހޭ ހައްގަކީ އަވަށްޓެރިޔާގެ ހައްގު އެކަނި. އެހެންމަ މިހާރު މި ހިއްސާކުރެވުނީ އަވަށްޓެރިން ބެހިގެންވާ ތިން ބައި ވަކިވަކިން އަދި އެ ތިން ބައިގެ ތެރެއިން ކޮންމެ ބަޔަކުވެސް އަދާކުރަންޖެހޭ ހައްގުތައް. އެހެންމަ ވަރަށް ރަނގަޅަށް ސޯ އުއްމީދުކުރަން ތިޔަ ދަރިވަރުން އަޑުއަހާފިކަން. ދަރިވަރުންނޭ، ދެން ހިނގާ އަވަށްޓެރިޔާއަށް ނުވަތަ އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ މުހިއްމުކަމަށް ބަލާލަން. މިބައިން ސޯ ތިޔަ ދަރިވަރުންނަށް ކީރިތި ޤުރުއާނުންނާ އަދި ރަސޫލާގެ މާތް ސުންނަތުން އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ މުހިއްމުކަން ހިއްސާކޮށްލަދޭނަން. ފުރަތަމަ ތިޔަ ދަރިވަރުންނަށް ސޯ ހިއްސާ މިކޮށްލަނީ ކީރިތި ޤުރުއާނުގެ އަލީގަ އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ މުހިއްމުކަން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ނިސާގެ 36 ވަނަ އާޔަތުގަ ވަޙީކުރައްވާފައިވާ އާޔަތުގެ މާނާގަ މިވަނީ، ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ، އަދި އެކަލާނގެއަށް އެއްވެސް އެއްޗެއް ޝަރީކު ނުކުރާށޭ، އަދި މައިންބަފައިންނަށާ، ގާތްތިމާގެ މީހުންނަށާ، ޔަތީމުންނަށާ، މިސްކީނުންނަށާ، ގާތް އަވަށްޓެރިޔާއަށާ، ދުރު އަވަށްޓެރިޔާއަށާ، ކައިރި އެކުވެރިޔާއަށާ، މުދާ ހުސްވެ، ޙާލުގަ ޖެހިފައިވާ ދަތުރުވެރިޔާއަށާ، ތިޔަބައިމީހުންނަށް މިލްކުވެގެންވާ އަޅުންނަށް ހެޔޮކޮށް ހިތާށޭ. ހަމަ ކަށަވަރުން ތިމާގެ މޮޅުކަން ތިމާޔަށް ފެނި، ބޮޑާވެގެން އުޅޭ މީހަކުކަމުގަ ވެއްޖެ މީހަކު ދެކެ ﷲ ލޯބިވޮޑިގެން ނުވޭތެ. އެމަ އަހަރެމެންނަށް މި އާޔަތުގެ މާނައިން ވަރަށް ގިނަ ފަރާތްތަކަށް ހެޔޮކޮށް ހިތުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުކޮށްފަ މިވަނީ. އޭގެ ތެރެއިން މިއަދުގެ ފިލާވަޅާ ގުޅޭ ދެ ފަރާތެއް މި އާޔަތުގެ މާނާގަ ބަޔާންކޮށްފަވޭ. އެއީ ގާތް އަވަށްޓެރިޔާއަށާ ދުރު އަވަށްޓެރިޔާ. އެހެންނު؟ ދެން ތިޔަ ދަރިވަރުންނަށް ހިއްސާކޮށްލާނީ އަވަށްޓެރިންނަށް ކަމޭހިތުގެ މުހިއްމުކަން ކީރިތި ރަސޫލާގެ ސުންނަތުން ނުވަތަ ޙަދީޘުން. އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ މުހިއްމުކަން ކީރިތި ރަސޫލާގެ ޙަދީޘުން ދެ ކަމެއް ތިޔަ ދަރިވަރުންނަށް ހިއްސާކޮށްލާނަން. ފުރަތަމަ ކަމަކީ، މާތް ﷲ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނުގެ އަރިހުން ރިވާވެގެންވޭ. އެކަމަނާ ވިދާޅުވިއޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ما زال جبريل يوصيني بالجار حتى ظننت أنه سيورثه. މާނައީ، އަވަށްޓެރިޔާއަކީ ވާރުތަވެރިއެއްކަން ވެދާނެ ކަމަށް ތިމަން ކަލޭފާނަށް ހީފުޅުވާވަރަށް، ޖިބްރީލް ޢަލައިހިއްސަލާމް އެމީހުންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން ކަލޭފާނަށް ވަޞިއްޔަތް ކުރެއްވިއޭ. ކީރިތި ރަސޫލާގެ ދެވަނަ ޙަދީޘްގެ އަލީގަ އަވަށްޓެރިންނަށް ކަމޭހިތުގެ މުހިއްމުކަން ބަލާއިރު، މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ޛައްރުގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، يا أبا ذر إذا طبخت مرقة فأكثر ماءها وتعاهد جيرانك. މާނައީ، އޭ އަބޫ ޛައްރޭ، ކަލޭގެފާނު ރިހަ ކައްކާނަމަ، އެޔަށް ފެންފޮދެއް އިތުރުކޮށްލައްވާށޭ. އަދި ތިބާގެ އަވަށްޓެރިޔާއަށް އެއިން ޙިއްޞާކުރާށޭ. އެބައީ ހަދިޔާކުރާށޭ. އެހެންމަ މި ދެ ޙަދީޘްގެ އަލީގަވެސް ވަރަށް ބޮޑަށް އަހަރެމެން އެބަ ފާހަގަވޭ، ވީ ވަރަކުން އަހަރެމެން އެބަ ޖެހޭކަން އަވަށްޓެރިންނަށް ކަމޭ ހިތަން. އަދި އެއީ އެހާމެ މުހިއްމު ކަމެއްކަން. އެހެންނު؟ ދެން ހިނގާ ބަލާލަން ތިޔަ ދަރިވަރުންނަށް ހިއްސާކުރެވުނު އާޔަތުންނާ ޙަދީޘުން ފާހަގަވާ ކަންތައްތައް. އެގޮތުން ފުރަތަމަ ކަމަކަށް އަހަރެމެންނަށް އިނގެންދިޔަ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަށް އިސްލާމްދީން ވަރަށް ބޮޑަށް ބާރުއަޅާކަން. އެހެންނު؟ ހަމައެއާއެކު ތިމާޔަށް ގާތް ކައިރި އަދި ދުރު އަވަށްޓެރިންނަށްވެސް އެހީވަން ވާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުން އަހަރެމެންނަށް އިނގެންދިޔަ. ތިމާ ކުރާ ކަމެއްގަ އަވަށްޓެރިން ބައިވެރިވާނެ ގޮތަށް ކަންތައް ހިއްސާކުރުން. އެގޮތުން އަބޫ ޛައްރުގެ ޙަދީޘުން އަހަރެމެންނަށް މިކަން ވަރަށް ފާހަގަވި. އެގޮތުން އެއްކަމެއް އެއީ ރިހަ ކައްކާ ނަމަ ފެންފޮދެއް އަޅައިގެން އިތުރު ކުރުމަށް އަމުރު ކުރެއްވި. ހަމައެއާއެކު ތިމާޔަށް ވީ ވަރަކުން އަވަށްޓެރިންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ވަރަށް ބޮޑަށް ބާރުއެޅި. ހަމައެއާއެކު އަވަށްޓެރިންނަށް އުނދަގޫވާނެހެން އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވުމަށް އަހަރެމެންނަށް ވަރަށް ބޮޑަށް އާޔަތުން ފާހަގަވެގެން ދިޔަ. އަދި ތިމާ އަވަށްޓެރިންނަށް ގުޅުން ބަދަހި ނުކުރާނަމަ، އުނދަގޫތަކާ ދަތިތައް ދިމާވާނެ ކަންވެސް އާޔަތުންނާ ޙަދީޘުން ފާހަގަވި. އެހެންނު؟ ބަލާލަމާ، މިއަދުގެ މުޖުތަމަޢުގަ އަވަށްޓެރިންނަށް އުނދަގޫވާ ގޮތަށް ކުރެވޭ ބައެއް ކަންތައްތައް. އަޅެ ތިޔަ ދަރިވަރުން ވިސްނާލާފަ ބައެއް ކަންތައްތައް ލިސްޓު ކޮށްލަބަލަ. މިހާރު މިއުޅެނީ ސޯ ލިސްޓު ކުރި ބައެއް ކަންތައްތައް ތިޔަ ދަރިވަރުންނަށް ހިއްސާކޮށްލަން. އެގޮތުން އަވަށްޓެރިންނަށް ހުތުރު ބަހުން މުއާމަލާތް ކުރުން، އެއްވެސް ކަހަލަ އިޙުތިރާމެއް ނެތި ޖެހުނު ގޮތަކަށް އެމީހުންގެ އެއްވެސް ކަހަލަ އިޙުސާސްތަކަށް ބެލުމެއް ނުލާ ބޭނުންހާ ގޮތަކަށް ހުތުރު ބަހުން ވާހަކަ ދައްކާކަން މި މުޖުތަމަޢުން ސޯއެ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު. އަދި އަވަށްޓެރިންގެ ކުދިންނާ ތަޅާފޮޅާ ޒުވާބު ކުރާކަން ވެސް ސޯއެއަށް ފާހަގަކުރެވުނު. އަވަށްޓެރިންގެ މަގުމައްޗަށް ކުނި އަޅާ، ތިމާ ގޭގަ ހުންނަ ކުނި އަވަށްޓެރިންގެ ގޭގައި ހުންނަ ޑަސްބިނަށް ލާކަން ވެސް މި މުޖުތަމަޢުން ސޯއެއަށް ފާހަގަވެގެން ދިޔަ. ދެން އަވަށްޓެރިން އުނދަގޫވާނެ ވަރަށް އަޑު ހަރަކޮށް ލަވަޖެހުމާ ޖެއްސުން ކުރުމުގެ ނިޔަތުގަ މިކަން ކުރާކަން ސޯ ވަރަށް ބޮޑަށް މި މުޖުތަމަޢުން ފާހަގަވި. ދެން އެމީހުންގެ ފާރުގަ ފިލާފަދަ އެއްޗެހި ހަރުކުރުން، އެއީ ކޮންމެ ކަމެއް ވެސް ކުރަން ޖެހޭނީ ތިމާގެ އަމިއްލަ މުދާ ނޫން ކަމުގަ ވާނަމަ، އެހެން މުދަލެއްގަ އަތްލާކަން ވާނަމަ، އެ މުދަލެއްގެ ވެރިފަރާތުގެ ހުއްދައާއެކު. އެހެންމަ މިކަން ވެސް އޮވޭ މި މުޖުތަމަޢު ފާހަގަވި. ދެން އަވަށްޓެރިންގެ ދިޔަލޮވިތަކަށް ފެން އޮއްސޭ ގޮތަށް ބެހެއްޓުން. ވަރަށް ގިނައިން ހަމަ ހާއްސަކޮށް ގޯޅި ތަންތަނުގަ އެމީހެއްގެ އެ ފުރާޅުން ފެން ފާބާ ގޮތަށް އެބަ ހުރޭ ހަދާފަ. އެގޮތުން އެކަން މަގުމަތި ފެން ބޮޑުވީމަ ހިނގާ ބިގަން އުޅުން ވަރަށް ބޮޑަށް ދަތިވޭ. އެގޮތުން އެއްވެސް ގޮތަކަށް ފެން ރައްކާ ނުކުރެވި ބޭނުންހާ ގޮތަކަށް ދޫކޮށްލާފަ ބަހައްޓާތީވެ. މިކަންތައްތައް ވެސް މުޖުތަމަޢު ހުރިކަން ސޯވޭ ވަރަށް ބޮޑަށް ފާހަގަވި. ހަމައެއާއެކު އަވަށްޓެރިން ގޭތެރެ ވައްދާ ތަކެއްޗަށް ބަލާކަށް އަދި އެ ތަކެތި ދެވަނަ ފަހަރަށް ތިމަންނަ ގެޔަށް ގެނެވޭތޯ ވަރަށް ބޮޑަށް އެބަ ބަލަން. އެއީ ތިމާ އަތުގަ އެ ފެންވަރު ނުހުރި ކަމުގަ ވިޔަސް އެގޮތަށް ދެވަނަ ފަހަރު އެ އެއްޗެއް ހަމަ އެ އަވަށްޓެރިޔާ ގޭގަ ހުރީތީ ހުންނަން ޖެހޭނެ ގޮތަށް ވިސްނާގެން އެކަންތައްތައް ވެސް ކުރާކަން ސޯ ވަރަށް ބޮޑަށް ފާހަގަވި. ދެން އަވަށްޓެރިންގެ ޒާތީ ކަންތައް ތެރެއަށް ވަންނަކަން ވަރަށް ބޮޑަށް ފާހަގަވި. ދެން އަވަށްޓެރިން ދައްކާ ވާހަކަތައް ސިއްރުން އަޑުއަހާފަ އެ ވާހަކަތައް ވަރަށް ބޮޑަށް ފަޅާ އަރުވާލާ ބޮޑެތި މައްސަލަތައް އުފެދިގެން ދާކަން މި މުޖުތަމަޢުން އަހަރެމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވޭ. އެހެންމަ ސޯ އުއްމީދު ކުރަނީ މި މުޖުތަމަޢުން ފާހަގަކުރި ކަންތައްތައް ތިކުދިންގެ ފަރާތުން ނުފެންނާނެ ގޮތަކަށް ތިކުދިންގެ އަމަލުތައް ބަހައްޓާނެ ކަމަށް. މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުންނަށް މިހާރު ހިއްސާ ކުރެވިއްޖެ އަވަށްޓެރިންނަކީ ކޮބާކަމާ، އަވަށްޓެރިން ބެހިގެންވާ ބައިތަކާ، އަވަށްޓެރިންނަށް ކަމޭހިތުންގެ މުހިއްމުކަން ކީރިތި ޤުރުއާނުންނާ ރަސޫލާގެ ޙަދީޘުން އަދި އޭގެ އިތުރުން އަހަރެމެންގެ މުޖުތަމަޢުގަ އަވަށްޓެރިންނަށް ކަމޭހިތުމަށް ނުވަތަ އަވަށްޓެރިންނާ ދޭތެރޭ ދެކޭ ގޮތް ނުވަތަ ކަންތައް ކުރާ ގޮތް މިހާރު ތި ދަރިވަރުންނަށް ހިއްސާ ކުރެވިއްޖެ. ދެން ހިނގާބަލަ އަވަށްޓެރިންނަށް ކަމޭހިތުމުން އަހަރެމެންނަށް ލިބޭނީ ކޮންކޮން ފައިދާއެއްތޯ؟ އެގޮތުން ތިމާ ކަމަކަށް ބޭނުންވާ ހިނދު އަވަށްޓެރިޔާގެ އެހީތެރިކަން ލިބިގެންދާނެ. ކޮންމެ މީހަކީވެސް އަނެއް މީހާގެ އެހީ ނިހާޔަތަށް ބޭނުންވާނެ މީހެއް. އެހެންވީމަ ތިމާ ކަމަކަށް ޖެހޭ ދުވަހު ނުވަތަ ބޭނުންވާ ހިނދު ތިމާޔަށް އެހީތެރިކަން ފޯރުކޮށްދޭނީ އެހެން ދުވަސްތަކުގަވެސް އަވަށްޓެރިޔާގެ އެހީތެރިކަން ތިޔަ ދަރިވަރުންގެ ފަރާތުން ވެސް ފޯރުކޮށްދިނީމަ. ހަމައެއާއެކު އަވަށްޓެރިންގެ ލޯތްބަށް ރުހުން ލިބޭނެ. އެހެންވީމަ ގުޅިގެން އުޅޭކަމަށް ވަންޏާ އަވަށްޓެރިޔާގެ ހާލު ބަލާ، އަވަށްޓެރިޔާއާ ދިމާ ކަންތައްތަކުގަ ބައިވެރި ވަރަށް ބޮޑަށް ރުހިގެން ލޯތްބާއެކު އުޅެވިގެން ދާނެ. ހަމައެއާއެކު އެންމެ ބޮޑު ކަމަކަށް ލިބޭ ފައިދާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އެމީހަކަށް އެބަ ލިބިގެންދޭ. އަދި އެކަލާނގެ ޙަޟްރަތުން މަތިވެރިވެގެންވާ ސަވާބު މި އަވަށްޓެރިންނަށް ކަމޭހިތީމަ އެބަ ލިބިގެންދޭ. އެހެންވީމަ އަހަރެމެންނަށް އެނގިއްޖެ ވަރަށް މުހިއްމު ކަމެއްކަން މި ލިބޭ ފައިދާތަކުން ވެސް. އެހެންނު؟ އެހެންވީމަ ތިކުދިން ވާނެ ތިކުދިން އަވަށްޓެރިންނަށް ވަރަށް ބޮޑަށް ވީހާވެސް ބޮޑަށް ތިކުދިންގެ ފަރާތުން ވެސް އެހީތެރިކަން ފޯރުކޮށްދޭ. އޭރުން ތިކުދިންނަށް ވެސް މި ފައިދާތައް ލިބިގެންދާނެ. ކޮންމެ ކަމެއްގައިވެސް ދެކޮޅު އޮންނަކަން ތިޔަ ދަރިވަރުން ގަބޫލު ކުރަން. އެހެންނު؟ އެހެންވީމަ އަވަށްޓެރިންނަށް ކަމޭ ހިތީމަ ފައިދާ ލިބޭހެން އަވަށްޓެރިންނަށް ކަމޭ ނުހިތުމުން ވެސް ގެއްލުން ލިބޭނެކަން ފާހަގަ ކުރަން ދޯ؟ ތިކުދިން ގަބޫލު ވެސް ކުރަން ދޯ؟ ހިނގާ ލިބޭ ގެއްލުންތަކަށް ބަލާލަން. ތިމާ ކަމަކަށް ބޭނުންވާ ހިނދު އަވަށްޓެރިޔާގެ އެހީތެރިކަން ނުލިބޭނެ. އެހެންވީމަ ސޯ ކުރިން ބުނިހެން ތިމާ އެ އަވަށްޓެރިޔާޔަށް އެހީ ނުވާ ހިނދަކު ތިމާޔަށް ކަމަކަށް ބޭނުންވާ ހިނދު އެ އަވަށްޓެރިޔާވެސް ތިޔަ އެ ފަރާތަކަށެއް އެހީތެރިކަމެއް ފޯރުކޮށެއް ނުދޭނެ. ހަމައެއާއެކު އަވަށްޓެރިންގެ ނުރުހުމާ ބަދުދުޢާ ލިބިގެންދާނެ. މީ ވަރަށް ބޮޑު ގޯހެއް. އެހެންވީމަ ވީހާވެސް ބޮޑަށް އަވަށްޓެރިންނާ ގުޅިގެން އުޅެން ޖެހޭނެ. އެހެންވީމަ އަވަށްޓެރިންނާ ނުގުޅި އުޅޭކަމަށް ވާނަމަ އަވަށްޓެރިން ތިމާޔާ ދޭތެރޭ ދެކޭ ގޮތް ބަދަލުވެ، ތިމާޔާ ދޭތެރޭ ބަދުދުޢާ ކުރަން ފަށާފާނެ. އެހެންވީމަ މިކަމުން އަވަހަށް ރައްކާތެރިވުމަށްޓަކާ ވާނީ ވީހާވެސް ބޮޑަށް އަވަށްޓެރިންނާ ގުޅުން ބަދަހިކޮށް، އެކުވެރިކަމާ އެކީގަ އުޅުމަށް މަސައްކަތް ކުރަން. ހަމައެއާއެކު އަވަށްޓެރިންނާ ގުޅުން ނުބަހައްޓާ ކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އަހަރެމެންނަކަށެއް ނުލިބޭނެ. އެކަލާނގެ ޙަޟްރަތުން ލޯބި ނުލިބޭ ކަމަށް ވާނަމަ، އަހަރެމެންނަށް ޢަޒާބު ލިބޭކަން ޔަގީން. އެހެންވީމަ ޢަޒާބު ލިބިގެން ދާނެކަން އަހަރެމެން ޖެހޭނެ ގަބޫލު ކުރަން. އެހެންވީމަ ވީހާވެސް ބޮޑަށް މި ކަންތައްތަކުން ދުރުވެވޭތޯ އަހަރެމެން ޖެހޭނެ އަވަށްޓެރިންނަށް ކަމޭ ހިތަން. މިހާރު މިއޮތީ މި ހަފްތާގެ މަސައްކަތު ހިސާބަށް އާދެވިފަ. މި ހަފްތާގެވެސް ތި ދަރިވަރުންނަށް ދެ މަސައްކަތެއް ހަވާލު ކުރާނަން. ފުރަތަމަ މަސައްކަތަކީ މަސައްކަތް އެކެއް. މި ދެ މަސައްކަތް ތި ދަރިވަރުން ކުރާނީ ތިޔަ ދަރިވަރުންގެ އިސްލާމް ލިޔާފޮތުގަ ސުވާލުތައް ނަގައިގެން. އެހެންވީމަ ސުވާލުތައް ނަގަން ވަރަށް ބޮޑަށް ހަނދާން ބަހައްޓާތި. ހިނގާ މަސައްކަތް އެކެއްގަ ކުރަނީ ކޮންކަމެއްތޯ ބަލާލަން. މަސައްކަތް އެކެއްގަ މިއޮތީ ދެވިފައިވާ ކޮންމެ ސުރުޚީއަކަށް އަދާކުރަންޖެހޭ ހައްގުތައް ވަކިވަކިން ލިޔާށޭ. އެ މިއަދުގެ ފިލާވަޅު ސޯ ވަރަށް ބޮޑަށް ހިއްސާކޮށްފަ ވާނެ. އާއިލީ ގޮތުން ގުޅުން ހުރި އަވަށްޓެރިން، އަދި ދީނީ ގޮތުން ގުޅުން ހުރި އަވަށްޓެރިން، އަދި ދީނީ ގޮތުންނާ އާއިލީ ގޮތުން ގުޅުން ނެތް އަވަށްޓެރިން، މި ފަރާތްތަކަށް އަދާކުރަންޖެހޭ ހައްގުތައް ވަރަށް ރަނގަޅަށް ތިޔަ ދަރިވަރުންނަށް ހިއްސާކޮށްފަވާނެ. ހަމަ ވަރަށް ރަނގަޅަށް އަޑުއަހާފިކަމަށް ވާނަމަ މި މަސައްކަތް ކުރުމަކަށެއް އުނދަގުލެއް ނުވާނެ. އެހެންމަ މި މަސައްކަތް ކޮށްފަ ސޯޔަށް މާކް ކުރަން ލިބޭނެ ކަމަށް ސޯ އުއްމީދު މި ކުރަނީ. އެހެންމަ ހުރިހާ ކުދިންނަށް ވެސް އާއިލީ ގޮތުން ގުޅުން ހުރި އަވަށްޓެރިންނަށް އަދާކުރަންޖެހޭ ތިން ހައްގަކީ ކޮބާ ކަމާ، ދީނީ ގޮތުން ގުޅުން ހުރި އަވަށްޓެރިންނަށް އަދާކުރަންޖެހޭ ދެ ހައްގަކީ ކޮބާ ކަމާ، އަދި ދީނީ ގޮތުންނާ އާއިލީ ގޮތުން ގުޅުން ނެތް އަވަށްޓެރިންނަށް އަދާކުރަންޖެހޭ ހައްގަކީ ކޮބާކަން ވަރަށް ރަނގަޅަށް ސުވާލުތައް ނަގައިގެން ޖަވާބު ލިޔޭނެ ކަމަށް ސޯ އުއްމީދު ކުރަން. ދެން މިއޮތީ މި ހަފްތާގެ ދެވަނަ މަސައްކަތް. ދެވަނަ މަސައްކަތް ގޮތުގަ މި ހިމެނެނީ އަވަށްޓެރިންނަށް ކަމޭހިތުމުން ލިބޭނެ ތިން ފައިދާޔާ އަވަށްޓެރިންނަށް ކަމޭ ނުހިތުމުން ލިބިގެންދާނެ ތިން ގެއްލުމެއް ލިޔެން. އެހެންމަ އެންމެ ފަހު މަސައްކަތެއް ގޮތުގަ ނުވަތަ އެންމެ ފަހު މައުލޫމާތެއް ގޮތުގަ ސޯ ދެންމެ ހިއްސާވެސް މިކުރީ އަވަށްޓެރިންނަށް ކަމޭހިތުމުން ލިބޭނެ ފައިދާތަކާ އަދި އަވަށްޓެރިންނަށް ކަމޭ ނުހިތުމުން ލިބިގެންދާނެ ތިން ގެއްލުމެއް. މި ފިލާވަޅު ވަރަށް ރަނގަޅަށް އަޑުއަހާފަ ތިކުދިން މި ސުވާލު ނަގާފަ ތިން ފައިދާޔާ ތިން ގެއްލުން ވަކިވަކިން ލިޔެލާގެން މި މަސައްކަތްވެސް ނިންމާލާނެ. އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް މި ދެ މަސައްކަތް ވަރަށް ރަނގަޅަށް ނިންމާލާފަ ގިނަ ދަރިވަރުންގެ ފޮތްތަކެއް ސޯޔަށް މާކް ކުރަން ލިބޭނެ ކަމަށް. މިވަނީ މި ހަފްތާގެ ފިލާވަޅު ނިމުމަކާ ހިސާބަށް އާދެވިފަ. މި ފިލާވަޅުގަ ތިޔަ ދަރިވަރުން ހިއްސާކުރަންޖެހޭ އެންމެހާ މައުލޫމާތު މިހާރު މިވަނީ ހިއްސާކޮށް ނިމިފަ. އުއްމީދަކީ ލިބިގެންދިޔަ މައުލޫމާތުތައް ވަރަށް ރަނގަޅަށް އަޑުއަހާފަ، އޭގެ އަމަލީ ގޮތުން ތިޔަ ދަރިވަރުންގެ ކިބައިން ފެންނާނެކަން. އަދި ތިޔަ ދަރިވަރުންނަކީ އަވަށްޓެރިންނަށް ވަރަށް ރަނގަޅަށް ހެޔޮކޮށް ހިތާގެ ބައެއްކަމުގަ ލެއްވުން އެއީ ސޯގެ ދުޢާ. އެހެންމަ ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ރައްކާތެރި ދުވަހަކަށް އެދެން. ފިލާވަޅު ނިންމާލާނީ މަޖިލީހުގެ ކައްފާރައެއް. އެހެންމަ ހުރިހާ ކުދިންވެސް ހިނގާ މަޖިލީހުގެ ކައްފާރަ ކިޔާލަމާ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. މިހާ ހިސާބު މިހިރީ މިއަދުގެ ފިލާވަޅު ނިމިފަ. ތިކުދިން އިނގިއްޖެ ދޯ އަނެއްކާވެސް މުޅިން އާ މައުލޫމާތަކެއް ނޫނީ ހަނދާން ނެތިފައިވާ އެއްޗެއް އިތުރަށް ތިކުދިންނަށް ހަނދާން ވެގެން މިދިޔައީ. ސޯ އުއްމީދު ކުރަނީ ތިކުދިންނަށް މި ދިން ދެ މަސައްކަތް ނިންމާލާފަ ވަރަށް ރަނގަޅަށް މި ފިލާވަޅު އަޑުއަހާފަ ދެން ތިކުދިންނަށް ބައްދަލުކުރާ އިމްތިހާނުގަ ރަނގަޅު ނަތީޖާއެއް ހާސިލު ކުރާނެ ކަމަށް. ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި ރައްކާތެރި ދުވަސްތަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. DPS Tele Class.